ట్రిప్పర్ ఉంటే ట్రీకి ఇంకా అందం వస్తుంది. బాగుంది. తప్పకుండా వాటిలో ఒకటి కూడా 3ని దాటి వెళ్ళదని నాకు అనిపిస్తోంది. ఓ నువ్వు పైకి ఎక్కద్దు బాబు, పగిలేవేవి ముట్టుకోకూడదు. కానీ ఓకే డాడ్. చూడండి డాడీ, మంచు కురుస్తోంది. అవునమ్మా, ఎంత బాగుంది కదూ. ఈసారి మంచు క్రిస్మస్ చేసుకుంటాం. సరైన సమయానికి తాతయ్య నానమ్మ వచ్చేస్తే బాగుంటుంది. మంచు ఎక్కువగా ఉంది. నడిచే దారిని ఎవరు శుభ్రం చేస్తారో ఏమో. తెలిసిందిగా. ప్రతిసారి నేను ఎందుకు వెళ్ళాలి? వాడు మన్ సెన్స్ లేని ఏం చేసినా నేను